전에 해림예술단은 옛 만주벌판을 호령하던 장군들의 굳센 기상과 또 말이 달리는 역동성을 담은 소리를 기반으로 한 말갈피 가락으로 옛 고구려 소리를 계승 보존하고 있습니다. 네, 그럼 해림예술단의 고구려 북소리 공연 들어보도록 하겠습니다.
대한독립 만세 만세 대한독립 만세 만세 대한독립 만세 헐! 헐! 멋진 공연을 해주신 송영남 단장님과 해림예술단 단원 여러분께 다시 한번 큰 박수 부탁드리겠습니다.